วัสดีจ้าพี่น้องจ้า มื้อนี้อิ๋วก็พาเข้าป่าคือเก่าเด้อจ้า เดี๋ยวมาเบิ่งเด้อจ้าว่าอิ๋วสิได้เห็ดอีหยังแหน่มื้อนี้จ้า เดี๋ยวตามกันมาเลยจ้า พี่น้องจ้า มื้อนี้อิ๋วมาตามล่าหาเห็ด เห็ดดำเด้อจ้า แต่ว่าเบิ่งจ้าพี่น้องจ้า อิ๋วเห็นเห็ดแต้ดำอีกแล้ว บัดนี้อิ๋วสิพาพี่น้องมาเก็บเห็ดแต้ดำนำกันเด้อจ้า ได้เห็ดหยังเฮาก็เก็บเห็ดนั่นล่ะเนาะพี่น้องเนาะ มาจ้ะ เบิ่งดอกนี่จ้ะพี่น้องจ้ะ ป๊าด เบิ่งจ้ะ โอ้ กะโค้งสุดท้ายแล้วคือกันเด้อนี่ เพิ่นเป็นนิ่มๆ จ้ะพี่น้องจ้ะ แต่ว่าเป็นนิ่มๆ กรอบๆ นิ่มๆ กรอบๆ จังใดวะติ ป๊าด พี่น้องจ้า เบิ่งดูจ้า เบิ่ง เบิ่งจ้ะพี่น้องจ้า มาจ้ะ มาจ้ะพี่น้องจ้า มาหมานนำอิ๋วคือเก่า อิ๋วก็พาเข้าป่าแต่เช้าคือเก่าเด้อจ้ะพี่น้องจ้า บ่กล้าดึงเพิ่นแฮงจ้ะพี่น้องจ้ะ เพิ่นพลอยๆ เบิ่งจ้ะพี่น้องจ้ะ โอ้ย ดอกนี่ คันเพิ่นบ่หัก เพิ่นคือสิใหญ่แฮงดอกนี่ ป๊าด ดอกนี่ ป๊าด คือจังดอกไม้เลยจ้ะพี่น้องจ้ะ เบิ่งดูจ้า พุ้นน่ะ เพิ่น เห็ดแหม มาแล้วจ้ะ กวางมาแล้วจ้ะ เห็ดแหมจ้ะพี่น้องจ้า ป๊าด เบิ่งดอกนี้ ดอกนี้ก็ใหญ่คักจ้ะ เบิ่งเพิ่นแหย่ เพิ่นแหย่อันต้นไม้น้อยขึ้นมาจ้ะพี่น้องจ้ะ เงาเลย อันขาวๆ นี่ ถากหน่อยแล้วจ้ะพี่น้องจ๋า อิ๋วเอาเพิ่นออก เบิ่งช่อนี่จ้ะพี่น้องจ๋า ช่อนี่จ้ะงาม สามดอกอยู่นำกัน อุ๊ยตาย ลม พี่น้องจ๋า เบิ่งอิ๋วอันย่างมาเห็นกลุ่มเห็ดแด่ดำอีกแล้วจ้า เบิ่งจ้าพี่น้องจ๋า ดอกใหญ่ๆ เป็นจุ่ม เป็นจุ่ม เป็นช่อ เป็นช่อไปอีกแล้วจ้าพี่น้องจ๋า มาเก็บม่วนๆ กับอิ๋วอีกเด้อจ้า มาจ้าพี่น้อง เดี๋ยวอิ๋วพาไปเก็บ เดี๋ยวเฮามาเริ่มหม่องนี้ก่อนเด้อจ้าพี่น้องจ๋า เบิ่งดูจ้า เบิ่งดอกเพิ่นกับมืออิ๋ว โพดโพจ้ะ เห็ดแด่ดำนี่ เห็ดแด่ดำนี่เห็นง่ายกว่าเห็ดดำอีกจ้ะพี่น้องจ๋า เพราะว่าสีเพิ่นสีดำไปเลยเนาะ ปาดเบิ่งช่อนี่จ้ะพี่น้องจ๋า อิ๋วสิค่อยๆ ถอนเอา ปาดโท ปาดโทจ้ะ พุ้นนะ โอ้ย ใหญ่ขนาด เอาถอนไปแล้วยังอัน ยังมีหมู่เพิ่นอีกอยู่จ้ะอยู่นี่ หอมเพิ่นเด้อจ้ะพี่น้องจ๋า กลิ่นเพิ่นหอมหอม ดอกเพิ่นจ้ะ หมุนไปหมุนมาจ้ะพี่น้องจ๋า เพราะเพิ่นกะอ้อมอยู่เนาะ เพิ่นละมักเกิดอยู่อันโคนต้นไม้น้อยๆ โอ้ย เอายากให้ เอายากก็บ่เอาแล้วเนาะ เบิ่งสองดอกนี้จ้ะพี่น้องจ้ะ เบิ่งจ้ะ เป็นงามเนาะ ออกไปยากอยู่จ้ะพี่น้องจ๋า มื้อนี้ก็แดดออกเด้อจ้า มื้อคืนฝนตกคักคือหยังนี่ มื้อเช้าก็ตกจ้ะ แต่ว่าพอสายเล็กน้อย แดดก็ออกจ้ะพี่น้องจ้า ไคแน่อยู่ ดอกไม้ ป๊าด ดอกนี่แม่จ้าพี่น้องจ้า ดอกนี่แม่จ้า โพดโพพญาเห็ด ดอกเดียวเด้นี่จ้ะพี่น้องจ้ะ ดู คักจ้ะ พี่น้องจ้ะ สิเต็มกะต่าอีกแล้วแหม พี่น้องจ้า บัดนี้อิ๋วกลับมา อิ๋วกลับมาหม่องเก่าเด้อจ้ะ ที่อิ๋วมาเห็นไว้มื้อวาน มื้อวานอิ๋วต้องฟ้าวไปรับน้องเด็กเตอร์เนาะ มื้อนี้อิ๋วก็เลยกลับมา มาเก็บเอาจ้า เพิ่นก็ยังถ่าอิ๋วอยู่เนาะ เบิ่งจ้ะพี่น้องจ้า เพิ่นนั่นออกปนกันกับใบไม้ งามหลายจ้ะ เบิ่งจ้ะพี่น้องจ้า แล้วหายากอยู่เด้นี่ ได้ส่องจักพักอยู่จ้ะ เอาเห็ดดำกะ เห็ดแต้ดำกะมาเกิดแทรกเพิ่นอยู่จ้ะ ป๊าดดอกนี่ ใหญ่แท้จ้ะพี่น้องจ้า เอาเพิ่นเกิดนำกันอยู่จ้ะพี่น้องจ้า ฝั่งทางหนึ่งเป็นเห็ดดำ แล้วก็อีกฝั่งทางหนึ่งเป็นเห็ดแต้ดำ ต้นเดียวกันเลยเด้อจ้ะพี่น้องจ้า เพิ่นอยู่คนละทาง อยู่คนละซีก เอา มื้อวานอิ๋วกะมาฝั่งทางนี้ แต่อิ๋วกะบ่เห็น เพราะว่ามื้อวานอิ๋วกะมาฝั่งทางนี้เด้อจ้ะพี่น้องจ้า อันที่อิ๋วว่าอิ๋วเก็บเห็ดดำไว้ เดี๋ยวสิมาเอามื้อนี้ แต่อิ๋วฟ้าวมื้อวาน โอ้ย เป็นเน่า เสียดาย อิ๋วบ่เห็น อันนี้ตอเก่ามื้อวานจ้ะพี่น้องจ้า มาเก็บเอา ค่อยแท้ ฝนตกฮ่ำเพิ่นมื้อคืนเด้นี่จ้ะ เพิ่นเลยค่อยอยู่วะ พี่น้องจ้า อิ๋วกำลังก้มเอาใบไม้ล้างมือเด้อจ้ะ พันหันมาเห็น เบิ่งจ้ะ เพิ่นพร้อมเก็บเต็มที่แล้วเนาะ ป๊าด ดอกนี้นะจ๊ะพี่น้องจ้ะ มันคือมาคักแท้ ดอกนี้งามอ่อนๆ อยู่เด้อเนี่ยจ้ะ งามจ้ะ งามจ้ะ เบิ่งจ้ะพี่น้องจ้ะ งามงาม หม่องนี้ อันนี้ป่าเห็ดดำเด้อจ้ะ บ่แม่นป่าเห็ดแต้ดำ แต่เพิ่นแฮ่งอยู่คนละซีกอีหลีจ้ะพี่น้องจ้ะ พ้ออีกแล้วจ้ะพี่น้องจ้ะ กลุ่มน้อยหนึ่งจ้ะ แต่ว่าดอกบ่น้อยเด้จ้าพี่น้องจ้ะ เบิ่งดูจ้ะ ดอกเพิ่นใหญ่เต็มที่แล้วจ้ะ มาจ้ะพี่น้องจ๋า มาเก็บนำอิ๋วเนาะจ้า อัน ย่อมนี่กะเต็มอยู่จ้ะพี่น้องจ๋า มีแต่ดอกงามๆ พอดีเก็บเนาะจ้ะ เบิ่งจุ่มนี้จ้ะพี่น้องจ้ะ อยู่ใกล้ๆ หนทางนึงด้วยกันนี่ เอา อันนี้น้อยก็ไว้หั่นล่ะเนาะ พี่น้องจำสะพานอิ๋วได้บ่จ๊ะ ที่อิ๋วข้ามไปหาเห็ด อันมื้อนั้นมีแต่ขี้ตมดำๆ มื้อนี้น้ำเต็มเลยจ้ะพี่น้องจ้ะ อิ๋วก็บ่กล้า อิ๋วย้านเกิบ บกอิ๋วมื่น อิ๋วอ้อมไปเนาะพี่น้องเนาะ เบิ่งจ้ะพี่น้องจ้า อิ๋วกะมุดเล่นมุดหัวเข้ามาเนาะจ้า เพิ่นกะอัน พากันยืนสับลาบถ่าอิ๋วอยู่จ้ะ อิ๋วว่าอิ๋วสิมุดเข้ามาเบิ่งเห็ดดำเนาะ เพราะว่าฝั่งทางนี้กะ เอา ดอกนี่แม่จ้ะ น่าฮักแท้ ฝั่งทางนี้กะเห็ดดำกะหลายจ้ะ เข้ามาพ้อเห็ดแปดำกะเป็นที่น่าพอใจจ้ะพี่น้องจ้ะ งามคัก งามคักจ้ะพี่น้องจ้ะ พี่น้องจ้า สวัสดีจ้า มื้อนี้อิ๋วอันก็ขอจบคลิปไปเพียงเท่านี้ก่อนเด้อจ้า มื้อนี้อันหมานหลายจ้าพี่น้องจ้า อันอิ๋วมาซ้ำอันป่าเก่าเด้อจ้า ป่ามหัศจรรย์ของอิ๋วนะจ้า กะหมานจ้าพี่น้องจ้า ได้เทิงอันเห็ดดำแล้วกะเห็ดแปดำเด้อมื้อนี้จ้า เดี๋ยวอันนี่จ้าพี่น้องจ้า บ่ฮู้ว่าพี่น้องเห็นบ่เนาะ เดี๋ยวอิ๋วให้เบิ่งอีกเทื่อนึงจ้ะ พี่น้องจ้า อิ๋วกะขอขอบคุณพี่น้องที่อันเข้ามากดไลค์ กดติดตาม แล้วกะกดแชร์ให้อิ๋วเด้อจ้า อิ๋วจะพยายามเฮ็ดคลิปดีๆ แล้วกะอันม่วนๆ มาให้พี่น้องเบิ่งใหม่อีกเด้อจ้า เดี๋ยวคลิปหน้าเฮามาพ้อกันใหม่เด้อจ้าพี่น้องจ้า สวัสดีจ้า